小姐，昨天晚上你又梦见先生回来了，这样下去如何得了哦？小姐，你挑的那位姑爷啊，人人说他学问大，可依我看啊，他是个地地道道的大傻瓜。 娟儿，不许你对先生说不敬的话。 娟儿不敢，娟儿不敢了。 好了好了，我该读先生文章了。 哎，又要读先生文章了。 妙古佛之上，有神人居也，肌肤若冰雪，搓压若初春，不热不渴，吸风饮露。仅有10年，修道无大，长寿我也该回去看看我那分别10年的夫人了。 请问小娘子，你为何在此算坟？坟内葬的是何人呐？ 这位大爷。 啊，我成了大爷了。 哎呀，3月来，请问未见官坟，十妹大过门，流言乱纷啊纷。莫奈何，官做官为是就对啊，棺材天天来算坟。 如此说来，你是等急了？ 当然等急了。是他，是他等急了。 哦，是他等急了。 他说道花开能有几时歇？华年易逝不容等，我也恐坐受黄土红颜老啊，更怕流言葬冤坟。哎呀，常言道，青春无价须自珍。 怎么样呐？ 我就想。 你想什么啊？ 我就想堂堂正正，堂堂正正做家人。好一句青春无价须自珍，好一个三正单身的小美人。就凭她寻我老张，她寻我，我也要借用大方去帮衬。 小美人，如此说来，你那新的意中人早已经找到了。他正催着与你洞房花烛，可你又不想违背他的遗言，怕落一个不守信的坏名难以做人。 哎呀，大爷，你怎么知的心思啊？小美人啊，你还是上了你丈夫的当喽。 啊，此话怎讲？ 小美人啊！月有圆缺天有阴晴，谁能挡雨露霜雪应时生？凭你纤纤手中一把扇，哪能扇得扇不碎？要你在不敢问前等敢问，分明他不愿你美人再嫁人。 啊，原来他死了，还要来骗我，好你个没有良心的呀！喂呀，喂！小美人不必如此，待大爷今日来成全你。 你如何来成全我？哎呀，文骢真的干了，真的干了！ 恭喜小美人，愿你嫁个如意郎君啊！ 多谢大爷。多谢大爷，多谢大爷。啊，大爷全力相助，无以为报，送此玩扇聊表谢意。 这把玩扇，倒是一道绝妙的好题呀。 女人，女人，终究女人，又是美人，又难寻人。这人此人，一言九鼎，唯有不相总不会是先生回来了吧？ 小姐。 想当年先生曾做蝴蝶梦，还说梦像梦心亦真。今日我买绣鬓草药山下走，梦见告示贴街口，说有僧人来传道，讲的就是周梦蝶嘞，还是蝶梦真？ 真的是先生回来了。 我有悲有喜来喜，这定是你们夫妻团圆好兆头。 娟儿，快快取出铜镜，拂去妆盒尘埃，我要梳妆打扮，迎接先生。 晓得。 我起府登基去喽。 总算盼到了，这一天了。呀，好一座 人间仙境。 啊。旁竹林，林旁竹茅山，像是到了庄周先生的府邸了。请问屋里有人吗？ 来了，来了。先生在哪里？先生在哪里？先生在哪里？牧笛一道彩虹掠过，似真似幻，仙儿嫦娥。梦里寻他千百度，蓦然相见恰在云深。鸵鸟啊，知他是谁？谁是他？红衣落被穿过，可曾见似杨柳？枕上一声沉永恒。这蝴蝶相思，今生今世冥冥中知。 公子，庄周先生的家好高哦。 乐儿，你快去问讯来。 哎。 喂，屋里有人吗？ 来了，来了。 乐儿。 啊，这是我家公子楚王生。 哦，原来是楚公子。 小生是奉王命特来拜会庄周先生，请问此处可是先生的府邸？ 正是，只是先生未归，只有夫人在家。 夫人？方才开门的是夫人？ 正是。 敝国楚王，今蒙先生一到，特命学生携千金重礼，诚请先生入朝拜谢。 公子。老公子为人义，请到内房，请容我代夫君面见大王。先生他不求闻达，登基天下一向是功名富贵是浮云尘上。留取清用的，岂可随便动用，速去还来。 哦。 多有失礼，恳请见谅。哪里哪里，小小茶盅，已足见夫人对先生之重金，受教，受教。多谢娟儿。有幸聆听夫人赐教，能否请夫人告知先生行踪？学生也好专程拜谒。 先生已经10年没有回来了。 娟儿，这岂不……公子， 渔庄舟，几深几疏几几远，有心人，且坐且论好夫妻。他曾与云海为妇道，我留守寂寞紧相依。取暖瓦清幽地，伴清风明月，正好读书无远近。娘匆匆西山忆我心，任山风雪雨解我眠。任用山水心似病，蝶儿双飞定有期。 妙良缘，回向深宫，开一次吐玉涵钟。谁唤他花月神勇神剑锋？有今朝松柏径为石看梦，总以为虚伪为中难两全，未料想完美是虚长生。其实爱慕人不是再看一看，深知夫人也难。 乐儿，我们快走，快回府。此乃姑苏城里府，岂留嫂子与丈夫，总想留不敢留，再留定然要闯祸。告辞。下山，请一路小心。告辞。 鸾儿，鸾儿，你家公子脾气好怪哦，怎么说走就走了？ 不，公子是个大好人，将来我要来看你，他一定会成全的。 你真的会来看我啊？ 嗯。 说话算数？ 当然算数。喏，这高山，这清泉，都可为我作证。 那我就天天看着高山，看着清泉，等着你这颗真心。 嗯，你等着，我一定会来的。 鸾儿。 哎，来了，来了。 小姐，小姐，先生回来了。先生回来了，真的是先生回来了。 铁秀。 先生。 哎呀，夫人呐，10年不见，你怎么比从前更年轻、更鲜亮了？ 先生休得取笑。我看先生俊目眉善，仙风道骨，倒是越发的精神了啊。 哎，长者老也，还难与夫人匹配了。 先生又取笑。我是为迎接先生，换上了这身红嫁衣，才多了几分喜气。 先生请看。 这是？ 这是为妻替先生绣的蝴蝶绣衣。 替我绣的？我哪能穿得了这么多啊？ 小姐痴哉痴哉，年年绣，年年等，等先生回来穿啊。啊？ 啊？啊？ 看，绣得多美呀！ 哦，美，美，美呀！这点缀毕竟是娇饰之美，本色才是自然之美呀。我看夫人红红的脸庞，倒有几分动人心魄之美哟。 为妻哪来这许多美哟？ 是美，是美。要不方才楚王婶怎会像见了曹娥下凡，又是恭恭敬敬拜，又是痴痴傻傻看你？ 楚王婶来过了。 啊，她来请先生入朝拜相，被我按先生常礼辞谢了。 啊，理应辞谢。 先生一路辛苦，待我为你烹制香茗去。 如此说来，那山道上差点把我撞倒的失魂落魄者，就是那个楚王婶咯。仙子太灵气，风流倜傥出黄山，斯文离去何意？他10年等针等得丝，他10年绣针绣得针，世间难测女人心，哎，何苦再怕前夫妻？我的个算算为，泛起心头重重忆。哎，这让爱见他千里，此生不管风雨，只为推 夫人呐！今夜不见同窗影，写起此诗情意深。轻轻轻啊，一杯同饮聚散中。来来来啊，我孤本陪你唱心声，闹他个一醉方休少年狂，这才叫久别重逢深心欢，深心啊欢。为妻久不饮酒，醉了，醉了。 醉了，秦姑娘，来来来，老夫少气，唱起来，舞起来哟。王笑眯眯，我怎能忘记哟？ 枕上是你啊，你知我知啊，夫妻连对新娘是凤，新娘是凤。 我上联是内外三更鸡，相思过。 我下联是紫竹林圆圆暗空。 暗空相思过， 相思过，暗空。 愿你我终老内外常相伴，常相伴。爱是美女电视歌，电视歌，电视歌。 咦，先生，你怎么会有一把女生的纨扇？ 这是为夫送给你的。 送给我的？ 这扇还有一个故事呢。 故事？什么故事？ 来，待为夫讲给你听。 这世上真有这样的事？ 人夫自然事大大，男欢女爱本天性。 先生，你真有这双观文的本领。 多年学道，人称半神半仙。夫人，你听了不知有何见教啊？ 扇文故事虽荒唐，尝尽无奈也空伤。孤寡无助实难度，提起嫁衣过，知冷知热知痛知痒的好夫郎。请先生善解人意救侄女，快为她扮作官为坦荡荡。 听其言透心凉，果然是天下女人一副官场。夫人啊，难得你心心相惜人情长，看起来此扇你有你收藏，尝尽一旦不寻常，这纨扇。说荒唐，说荒唐。 夫人莫当真，老张爱说笑话。哎呦，哎呦，痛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 死我了！ 先生， 哎呦， 先生， 哎呦， 先把他救来，快来呀！ 哎呦， 哎呀，先生，先生，先生， 休大不成，老天罚我性命无救，我的命休矣。 哎呀，你先爸爸快去请郎中啊！ 好，好，我这就去啊。 哎呀，来不及了。 哎呦， 先生， 哎呀， 先生， 娘子不要伤心，张嘴我不是说过，这生即死，死即生吗？张嘴死后，只求娘子依我三件事啊。要你三番三不怪结并连，二要你不卖不张，定是设灵草堂前，三要你倾尽守孝啊。前去那八方吊唁，娘子能依此三件。我就瞑目不忘前。先生。 就这个死脱了哦。先生，你这一去，还要10年吗？10年后，你还会回来吗？想先生忙得破衣下机，张相伴水渺渺山重重。怜先生抛家舍妻觅道远，美少年熬成了冰雹。总以为天有夫君公，也不为我来一盏心灯，守10年有终。谁料风吹灯寿灭，西方真梦。谁知10年之红轮正传送，恨且无才人为念，爱莫能助，愧在胸。只能对茫茫大山，凛凛寒风，将逍遥秋水日夜送。只能悲。月光冷冷，白云层层，长忆夫君梦。夫君。 田秀啊，田秀，你上了为夫的当喽！哈哈哈哈哈哈！张周我诈死未报，黄泉赴死大法，变身化作楚王生。是谁？是先生吗？啊，娟儿，娟儿，你去看看，是不是先生他回来了？ 啊，先生，我可没有对不起你，你不要吓唬我。 哎呀，先生，我来迟了。 先姐，是楚公子白马轻骑给先生吊唁来了。 是哪一个楚公子？ 楚公子就是来请先生入朝拜相的楚王孙呀。 可先生说过，因前疾吊唁，请他立即下山。 师娘，今闻先生仙逝，特来这白石之上，以尽弟子之义，请师娘成全。 公子虽有弟子之义，但休要争先生之言，请回吧。 不，师娘。容禀。师娘，学生给你跪下了。 不不不，公子。 师娘若非铁石心肠，就请格外开恩吧。 小姐，你就成全他一片孝心吧。再说公子既不进门吊唁，就算不得违逆遗言。 既如此，那就委屈公子了。 多谢师娘。从此来做个乡民，门内门外同守礼。所看我是他心妙骨肉之上，人人俱有，人人俱有，肌肤若冰雪，触也若刺啊刺，不入吴国，携风行路，不入吴国，携风行路。哎呀，这不入吴国，携风行路，看来是不行的呀。山中风秋更深，难得他檐下秋声一片真。恭恭敬敬礼义周，谦谦逊逊学问真。先生名篇皆熟读，果然不愧好学生。公子请用茶。多谢娟儿。小姐，你听，公子咳得好凶哦。唉，真是难为他了。小姐，如此瘦弱之身，再这样在廊下受风寒，我怕弄不好要送命呢。娟儿，娟儿，把先生的寒衣给他送去。啊。公子，快披上我家先生的寒衣吧。哎呀，小姐，这寒衣怕也挡不住病。我看，还是让他自进灵堂来吧。哦，可先生说过。先生的学生也算得是自己人，我想先生在泉下也会不忍心呢。是啊，扶危济困，乃是先生的学道之本。先生也许真会怪我，亏待了公子呢。啊嚏！哎呀，小姐。好吧，既如此，那就请公子移他灵堂。请楚公子移他灵堂。哎呀，天秀啊，天秀，为夫谢过你了。朝朝看，夜夜等，也许不把遗言真。若因他初动心，再动情，我道谢不由得肠断心心。哎，像水诺星光总算稳，女人毕竟是女人，死去未到真官，他不如在蒙师娘在理，请上受我大礼参拜。 不不不，公子尊师重道，理该受我拜谢。 哎呀呀，这是有生了。哎呦！ 可怜王孙病怏怏，只言光似曾相识在何方？ 夜深我太失态，麻烦你是仙师娘，请原谅。 先生文章受知己，今日方识情意长。 先生福满做榜样，愿一生研读他道德文章。 内外尚书先生红雷，真须雅致真理传扬。 恳请师娘信得过，我将重任来担当，为贤侄文章千古传。我情愿终老南华，常伴师娘，常伴师娘。 咦，你在叹什么气哟？ 天宝，我在想。 想什么啊？ 我在想，公子为什么不把鸾儿带来呀？ 对，对，那你还不去问问他？ 可以问吗？ 哎呀，这有什么不可以的？你不是喜欢鸾儿吗？ 那我去问了。 嗯。哎，子。 娟儿，何事？ 公子，你要留下不走了，那你也快把乐儿带来了吧。 乐儿？什么乐儿啊？ 咦，公子，你怎么连你的小乐儿也忘了呀？ 哦，就是我那只可爱的小梅花鹿啊。好，你若喜欢，我下一次来一定把它带来送给你。 那只可爱的小梅花鹿送给我？ 娟儿，娟儿，小姐叫你。娟儿，你说怪不怪？她竟然把小书童当成小梅花鹿。 仔细想想，是有点吓死死呢。 快去告诉小姐去。 说他不是王生，那他是谁呀？谁呀？他是个生病的人，我可不能不管。 你。公子，你好些了没有？ 又劳驾师娘了。 公子，我给你炖了些野山参汤，给你养补身子。 哎呀呀，这是要生了。这参汤果然别有异香啊！哦，师娘，你还用了这名贵的叠杯啊？ 这叠杯本是我为先生未来准备的。 可今日你用它来关爱学生，真令我不安呢。 哦，不不不，公子为先生亏了身子，点须才觉不安呢。 师娘言重了，不瞒师娘说，学生抱病来南华，一半是为吊唁先生，一半就为你师娘。 为我吗？王生他此生愧为报，似此男儿天下少，有殷勤心温存，深情意品端好。公子啊，是先生文章练高你，天赐知音为谁了？ 为谁了？金冰笑，果然他再做青春情不老，情不老，情不老，我张嘴也被打落了。娘子。 啊，墓地里。梦蝶醉，蝶梦鸟。一声娘子把人伤。究竟是谁教古今不齿，有些相同于春霜。不，不，不，不。公子啊，先生先死骨未寒，岂能转眼容桃夭？清凉这次乃宫妃，孤为公子多情了。 难得他心中留我一片真，真情交当张子胥。听着他软软絮絮语音柔，春风暖意漾心头。看着他绰绰秀秀也不愁，人间也不能把风流，云了雨不先生君，我水灵灵感觉魂难随。 公子，公子，公子早些休息，田秀娥告辞。人夫自然是大方，男欢女爱本天性。我不曾你作践是否困是身在江浙桃源异乡的小柴门。从今后言及语的亲疏，常念含情双双问，生娘子。娘子啊。 娘子，你怎么了？娘子，你换了新装，真是美若天仙呐！ 错郎改了形貌，为妻我也差一点认不出来了。 这叫做云遮雾罩，山更秀啊！ 依我看啊，是水落石出，唐剪青。 哎呀，娘子真是出口成诗啊！ 哎呀，若是有酒助兴，诗才更好呢。 对对对，诗不离酒，酒不离诗啊。 好，为妻就用这蝴蝶杯上酒。 哈哈，我早就料到你会用这蝴蝶杯来饮这洞房交杯酒啊。 哦，难道你像先生一样是个半神半仙？ 这叫做心领神会，心领神会呀。 好一个心领神会，如此请请请。 请。我上联是南华山群杰相思 姑。我下联是紫竹林圆圆恩爱客。 他果真是先生。 哎呦，哎呦，痛，痛，痛死我了！ 你又怎么了？ 哎呀，娘子，我这是旧病复发，恐怕是无药可无法。那你说说，该怎么办呢？ 娘子，你若真的要救我，喏，那里有个三世未全死的人呐？ 你是说庄周先生？ 先生他半神半仙，只有他的脑才能救我王婶一命呐！ 如此说，你是要我劈开棺木，取出先生的？ 先生是你的结发夫君，不知你是否忍心？ 忍心？事到如今，你反来问我是否忍心？先生啊，先生，大婶啊，大婶。想田秀，10年相思，10年苦等，10年修成寂寞之身。多少檐前风雨，错当敲门；多少不眠之夜，断烛烧残长更书信。可笑田秀，太痴太愚，太痴太愚。先生一番梦蝶高论，竟使愚妻做了整整10年蝴蝶痴。那日得知有仙归家，喜得田秀呀。梳妆打扮，貌美如风，红衣罗被，恭迎先生。谁知堂堂回暖，位为大婶，竟要一把弯扇，装神做鬼，杀死欺人。怕是田秀忌惮罪孽，又留出命。先生啊，先生，你既如此用心良苦，那就来来来，你我同去，同去劈开庄周天灵。 小姐，小姐，哎呀，你这，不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 ，哎呀，不，小姐，哎呀，小姐，小姐呀，哎呀，小姐，不，这，哎呀，小姐，小姐，小姐。哎呀， 小姐， 小姐，小姐， 小姐。 哎呀，小姐呀，小姐，你怎么了？你怎么了？啊，哎，小姐，小姐，不能，不能啊！大婶婶，为什么要造这样大的孽哟？ 庄周，只为贪利，不管风雨。夫人，你何必如此动怒啊。 退礼，退礼！我对先生的退礼，有几句不中听的闲话，憋了肚皮里有气。 老人家，你有话请讲。 侬口口声声天道人道，修道悟道，侬就是勿懂人道家道，夫妻之道，做人的道理。昏昏沉沉的好老婆，侬勿珍惜，无事生非，侬搞啥个名堂侬？ 典伴，先生的道，我们是不懂的。 张嘴我是一叶障目不见天呐。 贤婿伯伯，快去收拾书箱行装。 张嘴啊，张嘴。你家扁舟不顺风向，遇水兴娟儿，娟儿，娟儿，哎，公子呢？ 公子没有来。哦。这是公子叫我交给小姐的书信与包裹。 啊。 娟儿、乐儿两情人，恳请成全娟若婚。设定黄金托转呈，要作真情回一声。娟儿、乐儿，恭喜你们了。 哎呀，天哪！原来小乐儿不是梅花鹿，而是一个人呐！夫人，你？ 先生。夫人，你究竟要到哪里去呀？我要告别幻梦，放蝶归峰，让蝴蝶真正自由逍遥。